박 대표님, 아직 실망하지 마요. 눈이 많이 슬퍼요. 사랑이 떠났어요. 표정 관리 좀 해야겠네요. 기회 있어요. 나도 나이 요정과 헤어졌다가 다시 만났어요. 요정이요? 나의 요정, 내 와이프. 아. 아이디. 요정. 알콜 요정이요. 번호 찍고, 요정이요. 알콜 요정. 밥도 밥. 알콜 요정. 일 못 하세요. 오, 한이요 어서 와. 어디 가세요? 인쇄소도 누르고 여기저기. 저, 오늘 수고하세요. 수고! 사랑 잊어버리고 싶을 때는 일이지. 무슨 뜻이에요? 박 대표님, 사랑해서 지금 아빠요. 몰랐어요?